ఓకే, ముందుగా దీనిని మేము అన్బాక్స్ చేసుకుందాము. తర్వాత ఈ క్యూఆర్ కోడ్ని ఎలా యాక్టివేట్ చేయాలి అది కూడా చూపిస్తాను. సో దీనిని ముందుగా కట్ చేసేస్తాను. ఓకే, ఈ విధంగా ఇందులో ఒక ఫైబర్ స్టాండ్ వచ్చింది విత్ క్యూఆర్ కోడ్ ప్రింటెడ్తో పాటు. తర్వాత అమెజాన్ అక్సెప్టెడ్ హియర్ ఒక స్టిక్కర్ వచ్చింది. తర్వాత మళ్ళీ క్యూఆర్ కోడ్ ఉంది, స్టిక్కర్ అనమాట. ఇది ఎక్కడైనా పేస్ట్ చేసుకో. ఇది లోపల చూసుకుంటే ఇంకా ఏమున్నాయి, ఇది కూడా స్టిక్కరే, ఎక్కడైనా పేస్ట్ చేసుకోవచ్చు. ఓకే, లోపల ఇంకా ఏం లేవు. ఇది వచ్చేసి క్యూఆర్ కోడ్ని ఎలా యాక్టివేట్ చేయాలో ఇన్స్ట్రక్షన్ ఉన్నాయన్నమాట. సో ఇదన్నమాట. ఇందులో మన క్యూఆర్ కోడ్స్ వచ్చేసి రెండు ఉన్నాయి. ఒకటి వచ్చేసి స్టిక్కర్, రెండోది వచ్చేసి ఫైబర్తో ప్రింట్ చేసింది. ఇది వచ్చేసి ఇలా ఫోల్డ్ చేయడం ద్వారా స్టాండ్లా మారిపోతుంది అనమాట. సో దీనిని ఎలా యాక్టివేట్ చేయాలో చూపిస్తాను. ఓకే, ముందుగా మన అమెజాన్ యాప్ ఆన్ చేసుకోవాలి. అమెజాన్ పే బిజినెస్ కాదు, అమెజాన్ యాప్. అందులో హోమ్ పేజ్లోనే అమెజాన్ పే అని ఉంటుంది. అక్కడ వెళ్ళిన తర్వాత మనకు సైడ్ కార్నర్లో అమెజాన్ యూపీఐ అని ఉంటుంది. దాన్ని క్లిక్ చేయాలి. దాన్ని క్లిక్ చేసిన తర్వాత సైడ్లో క్రియేట్ న్యూ యూపీఐ ఐడి లేదా మేనేజ్ న్యూ యూపీఐ ఐడి అని ఉంటాయి అన్నమాట. అది ఎంటర్ చేసుకున్న తర్వాత ఎంటర్ న్యూ యూపీఐ ఐడి ఇలాంటి లైక్ మనం ఈ యూపీఐ ఐడి అనేది మన వచ్చిన క్యూఆర్ కోడ్ మీద ఇక్కడ సైడ్లో ఉంటుంది. ఇక్కడ ఇది ఎంటర్ చేయాలన్నమాట. ఇదే ఎంటర్ చేయాలి, అప్పుడే ఈ కోడ్ అనేది పనిచేస్తుంది. తప్పుగా ఎంటర్ చేసేయడం మళ్ళీ మార్చుకోవచ్చు, ఏం కాదు. ఎగ్జాక్ట్లీ దీని మీద ఎలా ఉందో అదే ఎంటర్ చేయాలి. తర్వాత మళ్ళీ ఎంటర్ చేసి కంటిన్యూ చేసేస్తుంది. ఓకే ఓకే క్రియేట్ అయిపోయింది అంతే. ఇంతే. తర్వాత ఇది వచ్చేసి కొత్తగా అకౌంట్ క్రియేట్ చేసుకున్నప్పుడు ఆర్డర్ చేసినప్పుడు వస్తుంది. లేదంటే ఏజెంట్ కావాలంటే ఏజెంట్ కూడా ఇస్తారు. లేదు మనకు స్వయంగా కావాలంటే అమెజాన్ ఎవరైనా మర్చెంట్ అకౌంట్ లేనప్పుడు అమెజాన్ యూపీఐ నుండి మనం, లేదంటే అక్కడ మర్చెంట్ అకౌంట్ అనేది ఉంటుంది, అది క్లిక్ చేస్తేనే రికమెండ్ చేస్తుంది అమెజాన్ పే బిజినెస్ యాప్ డౌన్లోడ్ చేసుకోమని. అది డౌన్లోడ్ చేసుకొని పని మొత్తం అయిపోతుంది. సో కలుసుకుందాం నెక్స్ట్ వీడియోలో. అప్పటి వరకు ఇంకా బాయ్, టాటా.